펴보겠습니다. 짜잔! 이렇게 가차 없이 그냥 확! 이야! 이게 큰숲의 힘이죠. 여기. 야, 큰숲 파우더는 딱 1분 안에 모든 반응이 끝나는데요. 방금 같이 처음에 붓고 나서 10초 이내에 확 올라와요. 이게 다른 제품들하고의 가장 큰 차이점입니다. 그레이드가 최고급 그레이드거든요. 그러면 퍼포먼스 보여주겠습니다. 자, 물을 넣으면 얼렁 불려요. 네, 알겠습니다. 얼렁 불려요. 80ml 물 투하. 이야! 너 머리 좀 치워봐. 금방 부드럽다. 눈이 돼버렸어요. 다 80ml. 그냥 눈이네. 차갑진 않아요. 이야, 눈 엄청 많아졌다. 차가울 리가. 차갑지, 찬물 부었으니까.